ฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เปื้อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตตาปารมีธรรมในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานี ท่านเจ้าอาวาส และบรรดาญาติโยมสาธุชนตี้ตั้งใจ๋อยู่ถ้าดาฟังรายก๋านนี้ อยู่ตางบ้าน กึ๊ดใจ๋ได้ ใค่ใจ๋เถิง แปงใจ๋เติง ก็หมุนกั๋นมาตี้ 104 วัดฝายหิน ทุกเมื่อค่ำยามแลง ของวันอาทิตย์ วันเสาร์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส วันศุกร์เมื่อเจ๊า วันจันทร์เมื่อเจ๊า ก็ตี 5 เถิง 6 โมงเจ๊า ญาติโยม ฟังกั๋นไป พิจารณากั๋นไป เอาอรรถเอาธรรม เอาอรรถสาระ ฟังแล้วหื้อฮู้เรื่อง ฟังแล้วหื้อได้เรื่อง แล้วก็ฟังแล้วปฏิบัติไปต๋ามเรื่อง วันนี้เฮาอยู่ในสังคมแห่งก๋านอยู่ร่วม อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นญาติ ประเทศชาติก็จะเจริญ พระพุทธศาสนาก็จะรุ่งเรือง วาระโอกาสและจังหวะเวลา น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ ญาติโยมก็สามารถติดต๋ามฟังกั๋นได้ มีคติเตือนใจ๋อยู่บทนึ่ง เปิ้นกล่าวเอาไว้ว่า ปี้น้องกั๋นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมศีลเปียง กันปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมศีลเปียงได้หยังพ่องเจ้า กันแล้วก็เกิดแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่ากระทำกรรมหื้อมันล้ำล้น กรรมมันจ้างซ้ายตันเฮา ปี้ปี้น้องน้อง อย่าถือเฮาเขา จักปาเฮาเอา หมางใจ๋เปล่าจ้อย ปี้น้องกั๋นนั้นอยู่กั๋นแต่น้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย กันว่าน้องล้ำผิดนิดผิดหน่อย ตั๋วปี้ก็ควรพลอยอภัยโต้ษหื้อ ยามเจ็บยามเป๋นใผจักมายื้อ บ่เหมือนวงเดียวปี้น้อง คนอื่นคนไก๋เขามานั่งซ้อง มีต๋าผ่ออั้นดูดาย กั๋นแผ่วเข้า จ้วยกั๋นยุกยาผ่อไป ปี้น้องใก้กั๋นเอาเฮาหวังใค่ใจ๊ ยามเมื่อป่วยไข้หิวแฮง ยามอยู่จุ่มเนื้อจักไปปากแข็ง จ๋ากำรุนแรง เล่าเหนือเล่าใต้ ปากั๋นผิดกั๋นแล้วเฮาจักได้อะหยังคืนมาเล่าไท้ จักหาไหนเหมือนกั๋นต๋ายแล้วไส้ จักหาอื่นใดไหนจา ปี้ปี้น้องน้องคะกูลวงศา ยาไม่โกธา เหมือนฆ่ากั๋นได้ หายเกียจโขดแล้วจุ่งแส้งผ่าสไล ญาติวงศ์ใหญ่ก็มีเต้าอี้ ปี้น้องผิดกั๋นเหมือนพร้าฟันน้ำ อย่ากำผูกมั่นตือเวร เปอะเปิกนั้นน้ำหากปาเป๋น เอาน้ำใสเย็นซ่วยเปิกจิ่งเสี้ยง ปี้น้องผิดกั๋นเหมือนเหล็กขี้เมี่ยง เต๋มฝนแล้วหากตึงดี เจ้าน้องฮักจุ่งขันตี๋ หื้อแป๋งใจ๋ดี น้ำฮักฮ้ายก็เสียอ่อน จังปี้ปางล้า ก็หุมมีมาป่าล้า อย่าถือใผดี อย่าถือใผจ๊า จั้งเป๋นเมฆฟ้าปามัว ก้อยอยู่ต๋ามน้ำ ก้อยทำต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น กำบ่าเก่าเปิ้นว่าเอาไว้ ก็ปากั๋นเอามาอู้หื้อญาติโยมฟังเนาะ ฟังแล้วก็นำไปไตร่ตรองพินิจพิเคราะห์ เป๋นทัศนะอุทาหรณ์กับบรรดาญาติโยมตี้ตั้งใจ๋ฟังกั๋นเนาะ วันนี้เป๋นวันตี้เฮาต้านตังหลายอยู่พักกั๋นต๋ามบ้านต๋ามจอง ก็คือวันอาทิตย์เนาะ วันอาทิตย์ วันพูกนี้ก็เป๋นวันจันทร์ อังคาร พุธ พฤหัส วันพูกก็เป๋นวันพระตวยนะ โลกนี้มีหลายสิ่งหลายอย่างตี้จะทำหื้อคนเฮาตกต่ำ บ่มีความเจริญก้าวหน้า ทำหื้อมีแต่ความทุกข์คับแค้นใจ๋ต่างๆ และส่งผลหื้อไปอุบัติในภพภูมิตี้ต่ำ ฮ้องคติภูมิเมื่อต๋าย ไปแล้ว ในจ๋ำนวนนั้นก็มีอยู่สี่อย่างตี้ทำควรเว้นกั๋นบ่หื้อตกต่ำไปสู่ เพื่อหื้อเกิดความสวัสดิภาพแก่ตั๋วผู้นั้นเอง มีข้อแนะนำอยู่สี่อย่างก็คือ นึ่ง บ่พึงเสพธรรมอันเลว หมายความว่า บ่พึงหมกมุ่นมัวเมาติดใจ๋หลงระเริงอยู่ในรูปตี้สวย เสียงตี้เพราะ กลิ่นตี้หอม รสตี้อร่อย สัมผัสตี้นุ่มนวล ซึ่งทางโลกๆ ถือว่าเกิดแห่งความสุข แต่ทางพระถือว่าเป๋นธรรมอันบ่ละเอียด อันหยาบ เป๋นเรื่องของจาวบ้านตี้เป๋นปุถุชน บ่เกิดประโยชน์ มีแต่จะก่อตุ๊กข์โต้ษหื้อร่ำไป ผู้หมกมุ่นอยู่ย่อมต้องผจญตุ๊กข์ ผจญเวรต่อไป บ่หมกมุ่นอยู่ก็ป๊นตุ๊กข์ได้ สอง บ่พึงอยู่ด้วยความประมาท บ่พึงมีชีวิตอยู่อย่างคนขาดสติ เลินเล่อเผลอตั๋วเผลอใจ๋ พึงอยู่ด้วยมีสติ ควบคุมฮักษาสติ ผู้อยู่อย่างคนขาดสติ ก็มักจะทำอะหยังโดยบ่ตริตรองหื้อรอบคอบ ขาดก๋านพิจารณา จึงผิดและพลาดร่ำไป ส่วนผู้มีสติย่อมบ่เผลอ บ่ผิดพลาด เหมือนเมื่ออยู่ด้วยความประมาทย่อมพลาดโอกาสตี้จะทำความดีและสร้างบารมีแก่ต๋นไปอย่างน่าเสียดาย สาม บ่พึงเสพมิจฉาทิฏฐิ หมายความว่า บ่พึงยึดถือความหันผิดตี้ไปจากทำนองครองธรรม บ่พึงอยู่อย่างคนโง่เขลาเบาปัญญา งมงาย แต่พึงอยู่อย่างคนมีสติปัญญา มีวิจารณญาณ พิจารณาถ่องแท้เสียก่อนแล้วจึงจะชื่อว่าผู้มีปัญญา ย่อมจะบ่ทำ บ่ปฏิเสธหรือย่อมยอมรับอะหยังง่ายๆ ก่อนตี้จะพิจารณาหื้อถ่องแท้แน่นอน สี่ บ่พึงเป๋นคนโรคๆ นะ สิยา โรกวัฑฒโน เนาะ นะ สิยา โรกวัฑฒโน ไม่พึงเป๋นเทเมา ป่อยตั๋วไปเป๋นวันเป๋นวัน เปิ้นไปเซาะว่าหากิ๋นก็บ่ไป เปิ้นไปทำมาหากิ๋นก็บ่ไป เพราะอะหยัง เพราะเฮาขี้คร้าน เฮาเหมือนเปิ้น เกยมีเรื่องของต้านอาจ๋ารย์ต้านเจ้าคุณพระสุนทรปริยัติวิกรม วัดป่างิ้ว อำเภอเวียงป่าเป้า เปิ้นบอกว่า ตอนเปิ้นรายก๋านประทีปทองเนาะ สมัยทหารอากาศ สถานีวิทยุ AM ทหารอากาศ เปิ้นจัดรายก๋านประทีปทองว่า ข้าเจ้า กับผม โทรศัพท์มาจากอำเภอแม่ทา ละปูนเนาะ ผู้ว่าบ้าน หยัง อำเภอแม่ทา บ่ใจ้ว่าหื้อปัญหานะ เพราะว่า ไหว้สาต้านอาจ๋ารย์พระมหาทรัพย์นรินโท สมัยนั้นนะ กับผมใค่ถามว่า โอ้ คนบ้านใก้เฮือนเคียง บ้านเหนือบ้านใต้ อันเปิ้นก็ร่ำก็รวย เปิ้นหมั่นเปิ้นขยันกั๋น ลุกขึ้นแต่เจ๊า ก้าวไปตังหน้า ทำงานหามรุ่งหามค่ำ เหื้อเฮืองรุ่งเรืองไป ผมก็ใค่เหมือนเปิ้น แต่ผมเนี่ยมันมีข้อเสียอยู่อย่างนึ่ง อันข้อเสียอะหยังนี่ล่ะ สมัยนั้นเปิ้นโทรศัพท์อู้กั๋นเนาะ สมัยโทรศัพท์บ้านน่ะ ข้อเสียอะหยังคุณโยมนี่เนาะ หรืออาจจะเป๋นก๋านตอบปัญหาเนาะ มีปัญหาของคนอำเภอแม่ทาไปประมาณน่ะ เปิ้นเป๋นจะใด ผมมันขี้คร้านนะ ขี้คร้านเยียะก๋าน ขี้คร้านไปหั้นไปนี่ ก็อยากจะเยียะหยังก็ขี้คร้าน เปิ้นก็เลยบอกว่า โอ้ ปัญหานี่มันเป๋นปัญหาของคนสิ้นคิด เป๋น ถ้าเปิ้นก็ยังบ่ว่า อัน เปิ้นบ่ว่าง่าว บ่ว่าโง่ก็ยังเหียน้อยเนาะ บ่ว่าโง่ก็ยังน้อย เพราะอะหยัง ปัญหานี้พระมหาทรัพย์นรินทร์โทตอบบ่ได้ มันเป๋นปัญหาตี้สุดวิสัย เพราะอะหยัง เพราะมันเป๋นปัญหาของคนสิ้นคิด คนบ่มีกำกึ๊ด เนี่ย เปิ้นว่าอี้นะ ก็ขี้คร้านนะ มันก็สุดแห่หั้นนะ ญาติโยมเอ๋ย อันนี้เป๋นมุขวาทะตี้อู้นอกเรื่อง เอามาเป๋นประเทืองปัญญา เนี่ย เปิ้นว่าคนขี้คร้าน คนขี้โกง คนขี้โลภ คนขี้ขโมยเนาะ คนขี้เล่น คนขี้เหล้าเนี่ย เปิ้นบ่หื้อ คนขี้นินทา คนขี้อิจฉานี่นะ เปิ้นบ่หื้อมี ถ้าอยู่ตี้ไหนเดือดร้อนตี้หั้น อันเนี้ยอย่าเป๋นคนโลกโลก นะ สิยาโรกวัฒโนนะ เกิดมาเพื่อเพิ่มประชากรโลกเต้าอั้น บ่ได้สร้างโลกสรรค์ สร้างสรรค์อะหยังขึ้นมา เพราะคนโลกโลกส่วนใหญ่จะเป๋นคนหันแก่ตั๋ว หันแก่ได้ กิ๋นของเปิ้นไว้ของตั๋ว ขนาดประเทศอเมริกาก็ยังมีอยู่อย่างนึ่ง เปิ้นว่าอเมริกันแชร์นะ คือร่วมกั๋นนะ ร่วมกั๋น เพราะฉะนั้นถือว่าเฮาต้านตังหลายก็พยายามเน่อ ทำหื้อมันได้ ทำหื้อมันดี ทำหื้อเสมอต้นเสมอปลาย แต่วิสัยมนุษย์เฮาชอบตะแบง ตะเบงอยู่เรื่อย ยิ่งห้ามก็เหมือนยิ่งยุ ยิ่งบอกก็ว่าอย่าทำ ก็ยิ่งอยากจะทำ ก็มีแต่คนตี้มีสติปัญญา เป๋นคนฉลาดเต้าอั้นน่ะ ตี้สามารถจะยกต๋นหื้อป๊นจากความตะเบงนั้นได้ เขาจึงได้รับผลความสงบเป๋นส่วนตั๋ว สบายไปทั้งชาติ แต่เมื่อตะเบงอยู่ก็มีตุ๊กข์และวุ่นวายต่อไป เกิดมาเป๋นคนทั้งที แต่ก็ยังยึดหลักอะหยังบ่ได้ ปล่อยตั๋วปล่อยใจ๋ไปต๋ามกระแสโลกเกินไป ปล่อยวันเวลาหื้อล่วงเลยไปด้วยก๋านหาความสุขไปวันๆ หรือจ๋มปักอยู่กับความคิดความหันของตั๋วเองอย่างถ่อนตั๋วบ่ขึ้น บ่ยอมรับผู้รับฟังอยู่อะหยังทั้งสิ้น ก็เหมือนกั๋นว่าจะเสียทีตี้เกิดมาเป๋นมนุษย์กับเขา บุคคลเช่นนั้นท่านเรียกว่าเป๋นคนลักลอยในโลกก็ว่าได้ ความปรารถนาหรือความต้องก๋านของมนุษย์นั้นน่ะมีมากมาย หลายอย่างญาติโยม เพราะต่างจิตต่างใจ๋ ต่างป้อต่างแม่ ต่างจริตวิจารณญาณน่ะ แต่มีเหมือนกั๋นอย่างนึ่งก็คือ ว่าจะปรารถนาอะหยังก็ต๋ามแต่ ล้วนปรารถนาตี้จะหื้อเกิดเป๋นมงคลในก๋านดำเนินชีวิตของเฮาต้านตังหลาย อนุโมทนาโยมแม่เรนู ก้อนแก้วเนาะ ต้านฟังอยู่ประจ๋ำ ก็เป๋นก๋ำลังใจ๋หื้อเน่อ เช่น ปรารถนาความสุขก็ต้องก๋านความสุขตี้ยอดเยี่ยม เยี่ยมยอด ปรารถนาลูกบ่าวลูกสาวก็ต้องก๋านหื้อได้บุตรธิดาตี้ยอดเยี่ยมเป๋นต้น วันนี้ก็ได้มีโอกาสไปเตสนาธรรม ร้านขายอาหารสัตว์ อาหารนก อาหารหมู อาหารไก่ อาหารป๋าเนาะ ตี้ร้านกุสุมาละปูน หน้าวัดพระบาทตากผ้าเนี่ย อันนี้ก็แม่ต๋ายเนาะ ป้อแยกตางกับแม่ แม่ต๋าย ก็อันมาสร้างหลักฐาน สานหลักแหล่ง มีครอบครัวใหม่ๆ ก็แม่บ้านคือศรีภรรยาก็อย่างว่านะ เป๋นคนแต่งเนื้อแต่งตั๋ว เขาก็เข้ามาบวชนะ ในวัดอาตมาภาพนี่แหละ อยู่กับอาตมาภาพร่วมเดือนเหมือนกั๋นนะ เอ๊ะ ผมจะเยียะจาใดดี ต้านมหา ต้านอาจ๋ารย์นี่เนาะ บวชกับอาตมาอยู่เนี่ย ก็ปะกั๋นตึงวัน อู้กั๋นตึงวัน เฮาก็ เปิ้นฮ้องก็ชาร์จแบตหื้อมันเนาะ ชาร์จแบตแล้วก็ แฟนผมก็เป๋นละครรุ่นใหม่ บ่ค่อยเผี้ยวบ้านเผี้ยวจอง เผี้ยวหอเผี้ยวเฮือนนี่เนาะ ละครแอวบางข้างห้างแค้วเนาะ มีลูกคนตี้นึ่ง เลี้ยงลูกก็ยังบ่จ้าง ผมก็อาศัยว่าป้อแม่สอนผมมาลำบากนี่เนาะ แม่เปิ้นก็จ๋นเป๋นคนงามคนนึ่ง ปรากฏว่าได้เถิงแก่กรรมไปด้วยโรคมะเร็งเนาะ โรคมะเร็ง แม่ญิงคนนี้ แม่ของอันน้องคนนี้ก็ เป๋นคนตี้ขยันทำก๋านทำงานนะ ทำกับข้าวก็ฮู้สึกว่า ฝีมือ เปิ้นฮ้องว่าเสน่ห์ปลายจวักดีมาก แต่ไปได้แฟนเป๋นผู้คุมอยู่เจียงใหม่ คนตี้สองจากป้อน้า ไปอยู่เจียงใหม่ ปรากฏว่าป่วยเป๋นโรค เปิ้นฮ้องว่าเกี่ยวกับภูมิแพ้เนาะ เอาเข้าก็ก๋ายเป๋นมะเร็งเนี่ย เสียชีวิตช่วงตี้โควิดอะ 20 เมษาก็จ๋ำเป๋นต้องเถิงแก่กรรมไป เปิ้นก็เลยเอาเผาตี้เจียงใหม่เหีย บ้านแฟนใหม่เปิ้นก็เรียบร้อยกั๋นไป ทีนี้ก็มาอยู่กับอาตมาภาพบวชพระ ต๋อนตี้บวชป้อ ต๋อนตี้บวชป้อเก่าเปิ้นก็มา เปิ้นก็ยังบ่มีแฟนเต๊อะ เป๋นคนงามคนนึ่ง เป๋นคนหุ่นห้างย่างเตียว ก็เป๋นคนงามไว้เต๊อะเนาะ งามจันยาใจ้มาเลย อู้ม่วนจ๋าหวาน เปิ้นก็มากิ๋นมาตาน เอาผ่อคนงามมันตึงงาม งามจันยาใจ้ต๋าหวานนะ เปิ้นว่านะ ได้เถิงแก่กรรม เฮาว่า แม่ไปไหนบ่าเดี่ยวบ่หัน แต่ก่อนขายกับข้าว เฮาก็จั่งหื้อคนตี้เปิ้นมาเยียะก๋านวัดไปซื้อ บ่าเดี่ยวนี้เปิ้นย้ายไปอยู่เจียงใหม่ละอี้หลอ เปิ้นมีครอบครัวใหม่ เปิ้นก็ไปอยู่เจียงใหม่ เหมือนก็ได้ยินข่าวว่าเสียชีวิต ก็ถือว่าเปิ้นก็เป๋นคนงาม แล้วแม่บ้านแฟนของน้องคนเนี้ย ลูกของโยมแม่ญิงตี้เปิ้นต๋ายไปนะ ก็เป๋นคนตี้ว่า เป๋นผู้จายตี้มีมานะ วิริยะ ภาคเพียรขยัน มาอยู่ตี้นี่ก็แป๋งหั้นแป๋งนี่ ก็เป๋นคนตี้ว่าตุ๊กข์เนาะ ฮู้ ละอ่อนฮู้ตุ๊กข์ไว้เต๊อะเนาะ ใผตี้มีลูกหลานฮู้ตุ๊กข์เนี่ย โอ้ย เหมือนถูกหวยรางวัลตี้ 1 อะ ญาติโยมเหย ถ้ามันฮู้สุขเนี่ย ข้าป้อแม่นักแก่ น้อยเหย กิ๋นข้าวเว้ย น้อยเหย เยียะก๋านเว้ย น้อยเหย ลุกเว้ย ขวายละ จะไปโฮงเฮียน เดี๋ยวรถมาฮับแล้วนะ โอ้ นักแก่ ญาติโยม เปิ้นฮ้องว่า ถ้าแบบนี้เฮาเลี้ยงลูกหื้อเป๋นเจ้าเป๋นนายลอ เฮาก็ลำบากกุ้มเฒ่าเต๊าต๋ายนะ แต่ถ้าเฮาเป๋นลูกคนตุ๊กข์นี่นะ บ่ใจ้ว่าตุ๊กข์จ๋นบ่มีจะกิ๋นนะ คือทรัพย์สินสลิงคารเปิ้นหื้อมีมานะพยายาม อันคนตี้รวยบ่ใจ้ว่าคนเปิ้นบ่มี เปิ้นบ่ดีก็มี เปิ้นดีก็มี ดีก็มากมายเนาะ ฮ้ายก็มากนัก บางคนนี่ใจ๊เงินเลี้ยงลูกด้วยเงินเนาะ อย่างว่านั่นน่ะ ปูถนนหนตางหื้อลูกจะต้องอย่างอั้น ลูกอย่างอั้น อย่างอี้ อาตมาภาพมันวันนี้ก็เหมือนกั๋นนะ ตุ๊เจ้ามาอยู่ตวยห้าหกต๋นเนาะ เปิ้นส่งป๋าอินทรีมาหื้อ เปิ้นส่งป๋าอินทรีมาหื้อ ประมาณ 20 กว่าชิ้นเนาะ เปิ้นกกละ กกไปกก กก ตุ๊เจ้าเปิ้นใค่อยากกิ๋นป๋าอินทรี เฮาก็บอกว่า อ้าว เปิ้นเป๋นมหาเปรียญเนาะ อายุนักแล้ว อาตมาภาพ 63 ละ 27 28 พรรษา เปิ้นมาอยู่ตวย เปิ้นเป๋นคนขอนแก่น อ้าว ก็ทอดสิ เอาทอดยังไง ก็ตั้งกระทะสิ เฮาก็บอกเป๋นอย่างเป๋นอย่างเนาะ เอ๊ะ ต้านองค์นี้ยังไงเนี่ย เฮาก็เลยบอกซอ ตั้งกระทะหั้น เทน้ำมันใส่ประมาณสักทัพพีกระบวยน่ะ ทัพพีกระบวยครึ่งก็ได้เนาะ ตั้งน้ำมันแล้วทำไง เอาใส่ลงเลย อ้าว ใส่ได้ยังไง สอนหื้อทอดป๋าอินทรีนะ ใผตี้ทอดเป๋นก็จะไปว่าเอาเป้ามาขายสอนเณร สอนสังฆราชเนาะ มันธรรมะเหมือนกั๋นนะ คือทำไม่เป็นหรอก เนี่ย อยู่ไหนก็เต้าแอ้งผ่อเปิ้นบ่ดายเนี่ย มือไม่พายนี่ เอาเท้าไปราน้ำ เห็นตี้ในจาน อ้าว ก็เห็นในจานมันจะเป็นยังไง ต้องทำสิ เอาตั้งกระทะฮ้อน กระทะร้อนแล้วใช่ไหม เบาไฟลง นี่ก็ เฮาก็พอไฟลงก็ทอดไป ทอดไปเรื่อยๆ อย่าเพิ่งคนดิ ให้มันอย่าเพิ่งกลับข้างนี่เนาะ อย่าเพิ่งพลิกข้าง ปล่อยทอดไปจ๋นหมด มันใก้ๆ จะเหลืองแล้วก็พลิก พลิกปล่อยก่อน ปล่อยมันทอดไปเรื่อยๆ จ๋นน้ำมันมันจะออกเหลืองพอดี พอสวยพองาม แล้วสักพักนึ่งค่อยออกเสร็จเรียบร้อย เฮาก็เยียะก๋านอย่างอื่น เฮาก็จะเยียะอั้นเยียะนี่ พอดีโยมเปิ้นแก๋งปี่ป๊าวมา ปี่ตานมา กับเห็ด ผัดเห็ดลมเนาะ ก็ก่ำลังจะเตแก๋งแกบ่ากิ๋นอาหารบ้านเฮา อ้าว เสร็จเรียบร้อยแล้วทอดไง ก็ปิดน้ำมันปิดไฟสิเนาะ เทน้ำมันพริกตี้เก่ากองเหีย เสร็จเรียบร้อยก็เอาตะแกรงฮอง เปิ้นเอากระชอน กระชอนทอดแล้ววางกระชอนหั้นอีกอะ เสร็จเรียบร้อยป๋าอินทรีเนาะ ตี้เหลือจะทำไง อ้าว ก็แกะสิ แกะถุงพลาสติกออก เอาไปตากนี่เนาะ ให้มันพอดีพอดี เกือบมันจะแห้ง บ้านเฮาเปิ้นว่าย้าว เฮาจะว่าให้มันย้าวนี่ก็บ่ได้เนาะ อายเปิ้น แต่เฮาก็คนเมืองเดียว เปิ้นว่าป่อยไก่ป่อยห่าเนี่ยเมาะ ให้มันพอตี้มันจะแห้งพอดิบพอดีแล้วค่อยเก็บไปเนาะ เอาถุงเปลี่ยนถุงมัน มันสักสองแดดก็เก็บไว้ได้เนาะ ถ้าอยากไม่ให้มันเสียก็ทอดไว้ให้เรียบร้อยเลยเนาะ ก็ทำหื้อมันละ อ้าว จะหื้อมันทรงเครื่องก็หั่นพริกขี้หนูโพดเถาะ พริกเป๋นก้อมเป๋นก้อม อันนี้จะเอาไปยิงหัวใคร ก็ว่าจะเอาไปยิงหัวใครเนาะ ซอยพริก หั่นพริก พริกขี้หนูหื้อมันละเอียดตี้เนาะ หอมแดงมา แกะหอมแดงมาเนาะ เอามาใส่กิ๋นดิบเนาะ ใส่น้ำเปล่ามัน เอาใส่อันน้ำมะนาว ใส่น้ำมะนาว เสร็จแล้วก็ถ้าจะหื้อมันดีก็เอา เปิ้นว่าเอาผัดน้ำมัน หรือเอา บ้านเฮาเปิ้นว่าเอาคั่วเนาะ เปิ้นว่าอันเอาทอดน้ำมัน คั่วน้ำมันหื้อมัน เอามันจะวางบน แล้วก็เอาอันน้ำมันลงใส่ น้ำมะนาวใส่ก็เอาฉันคลุกกับน้ำ น้ำพริก บ่ต้องไปใส่มันหยังแล้วเองอะ ก็ฉันไปเนี่ย ทำบ่จ้าง ใครอยากกิ๋น แล้วก็ไปบอกหั้นบอกนี่ โอ้ หลายเรื่องอาตมาภาพโดนสอนหมดอะ หมู่นี้นะ เปิ้นฮ้องว่ารีดปิ๊ดนะ บ่ใจ้รีดเลือด บ่ใจ้รีดเลือดผูนะ เพราะฉะนั้นคนเฮานั้นนะญาติโยม ต้องเป๋นหื้อได้ ต้องทำหื้อได้ คิดจะเป๋นหัวหน้าคนนะ มันต้องเป๋นอย่างเงี้ย บังเอิญว่าอาตมาภาพก็โจคดีกว่าหลายต๋นตี้ทำกับข้าวกับป๋าจ้าง นึ่งข้าวเป่าไฟได้เนาะ ถ้าเป๋นแม่ญิงเนี่ย โอ้ สุมาเต๊อะ คงจะได้แฟนถ้าจะฮักอะ ถ้าเป๋นแม่ญิงนี่นะ ฮู้ไปต๋ามเนื้อผ้าเนาะ คนอื่นจะไปว่าเณรสอนสังฆราชนะ ถ้าเป๋นแม่บ้านนี่ โอ้ พ่อบ้านนี่รักจ๋นต๋าย อีต๋าเนาะ เปิ้นว่าอั้นน่ะ ท่านแสดงถึงสิ่งที่ยอดเยี่ยมกว่าสิ่งทั้งหลายไว้มากมายต๋ามที่ต้องการของคน ว่าสิ่งที่ต้องการที่สุดของคน นึ่ง ความบ่มีโรคเป๋น ความไม่มีโรคเป๋นเยี่ยม คือความบ่มีโรคเป๋นลาภอย่างนึ่ง ความสงบเนาะ ความไม่มีโรคอย่างนึ่ง ทรัพย์ มีความสันโดษ มีทรัพย์สินปอกิ๋นปอตานเนาะ มีญาติ มีความคุ้นเคยเนาะ แล้วก็มีสุขคือพระนิพพานยอดเยี่ยม ความบ่มีโรคเป๋นลาภ ความสันโดษเป๋นที่สุดของทรัพย์ ความคุ้นเคยเป๋นที่สุดของญาติเนี่ย อย่างเฮามีความคุ้นเคยเป๋นที่สุดของญาตินะ โอ้ บางทีบางครั้งเฮาหันโยมป้อคนนี้ โยมแม่คนนี้ โยมปี้คนนี้ โยมอ้ายคนนี้ เออ หันแล้วก็มีความประทับใจ๋ว่า เออ เปิ้นน่าเคารพนับถือ น่าเกรงขาม บ่อยากจะอู้จะจาเปิ้นเตื้อ บ่กล้าจะถามจะทัก กั๋วเปิ้นจะว่า โอ้ พระองค์นี้อย่างใด นับได้นับอู้ นับได้นับตั๊กนี่นะ บางคนเปิ้นก็ใค่หื้อตั๊ก เฮาก็บ่ใจ้ว่าจั่งใด เจริญพร มาจากไหน ไปตางไหนกั๋นเนี่ยครับ บางทีเปิ้นมาทำบุญ เฮาได้ตั๊กกำสองกำ อย่างญาติโยมโทรมาเนี่ย อาตมาภาพจะมีเบอร์หรอ สี่ตั๋วแรก ตี้ตั๋วสุดท้ายนี่จะจดไว้เลย ถ้าเบอร์ใหม่นี่นะ จะเจอเราก็จะบันทึกไว้ โยมนั่นอยู่ตี้หั้นอยู่นี่ เอาโยมแม่ดอยสะเก็ด ถ้ามีจื้อว่าวันหน้าวันต๋า ถ้าเปิ้นโทรปิ๊กมาจื้อมันจะขึ้น เฮาเข้าใจ๋จดไว้นะ จดฮู้คนเดียวเนี่ย มีเป๋น 700-800 คนมันน่ะ ถ้าสมัยคลื่นสีขาวแล้วนะ อันนี้ก็เป๋นความสามารถเฉพาะบุคคล ญาติโยมไปมาโทรมา อ้าว โยมแม่กอว่าใด โยมแม่ขอว่าไง ป้อขอว่าแม่กอว่าใดนะ ก็คือว่าประทับใจ๋ อย่างเฮาโทรไปหาเปิ้นน่ะ เจริญพรโยมนี่นะ อันนี้ใผนี่ เฮาก็หายใจ๋ปู้นน่ะ หัวใจ๋ไปหล่นอยู่ปื้นสะดือปู้นน่ะ ญาติโยมเหย ว่าถ้าเปิ้นว่า เออ ต้านมหาว่าจาใดนะ เออ ยังแควนน้อย ใจ๋เพี้ยอยู่คอหอยไว้นะ อันนี้เป๋นต้นนะ เออ บางทีบางครั้งเฮาต้องบันทึกไว้ กัลยาณมิตรนะญาติโยม กัลยาณมิตรผู้หื้อเฮาบ่ได้เป๋นญาติโกโหติกา ก๋านทักทายมีปัญหา อย่างตะกี้ก็โยมแม่ปู้น พระเจ้าเลื่อมโทรมา หางดงปู้นนะ เออ อี่แม่ปู๋จาดอกขันแก้วตังสามมา โอ้ ดอกขันแก้วตังสามนี่ดีมากนะญาติโยม บ้านใดชุมชนใดซอยใดสามแยกสี่แยกนี่นะ รถจนกั๋นบ่อย กะเดี๋ยวก็ต๋ำ กะเดี๋ยวก็ละอ่อนเอาไฟ เอาหัวมาบุบหัวไฟฟ้าต๋ายคำตี้ เอารถมาเสี่ยวมาจนมาสุบกั๋นหั้นต๋ายคำตี้นะ เขาเปิ้นฟันตี๋ฟันบั่นแตง เอาดอกขันแก้วตังสามไปผูกเต๊อะ หื้อคนดิบ หื้อคนสุขเนาะ ป้อน้อยป้อหนาน อาจ๋ารย์ล่ามวัด พระเณรเถรน้อย เอามาผูกเต๊อะ มันไปหมดอะ อาตมาภาพแต่ก่อนปากตางเข้าวัดนี่นะ โอ้ ถ้าแป๊ก็จะใส่หัวกั๋น ทุ่มท่ำทุ่มท่ำนะ จนกั๋น ปากตางบ้านบ่อหินก็เหมือนกั๋น ก่อนจะเถิงวัดน่ะ ลักเมื่อคืน หมกสะลุ่มค่ำ เฮามีรายก๋านวิทยุนะ ปากั๋นเอาดอกซอยหื้อมันแหลวๆ นะ สับๆๆๆๆ หื้อมันแหลว เอาไปผูกนะญาติโยม เมี้ยไปหมด เดี๋ยวมีหยังเหรอ ตี้ไหนมันผีไต่กั้นไต่โกะไต่กะ ผีไต่กะ ผีไต่กะไต่กั้นอย่างนี้นะ เขามัดคอตี้หั้น เขาแขวนคอตี้นี่นะ บางทีอาจจะเป๋นตี้สาธารณะ คนเปิ้นไปมาหาสู่ เออ มาต๋ายอย่างนี้นะ เอาดอกขันแก้วตังสามไปผูกเต๊อะ ไปหมดอะ บางคนเปิ้นเอาไปผูกแผวไฮ่แผวนาแผวสวนปู้น แมงบงแมงเบิงนี่เมี้ยไปหมดอะ อันนี้เป๋นต้นนะญาติโยม รายก๋านเสียงธรรมนำสุข หรือเสียงธรรมก่อนหลับต๋าประจ๋ำค่ำคืนของวันอาทิตย์นี้ อู้เอิ้นเจริญพรสาธยายอะหยังมา ก็พอสมควรแก่เวลา ก่อนจะเปิดสายหน้าไมค์หื้อญาติโยมโทรมา ก็จะได้ประชาสัมพันธ์ข่าวสารงานบุญก่อนเน่อ วันตี้ 2 ธันวาตี้จะเถิงนี้ คณะศิษยานุศิษย์จะได้ทำบุญครบรอบ 93 ปี๋ ถวายหลวงปู่ท่านพระครูอัฏฐกิจจาธรครูบาอุ่น ท่านพระครูอัฏฐกิจจาธรครูบาอุ่น วัดโรงวัว ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ซึ่งหลวงปู่ก็เจริญอายุวัฒนะ 93 ปี๋แล้ว ญาติโยมตี้มีความใกล้ชิดสนิทสนม ไปมาหาสู่ หลวงปู่ครูบาอุ่นนี่ก็เป๋นครูบาตี้มีเมตตามโนธรรมแก่อาตมาภาพด้วยดีตลอดมา จ้วยเหลืออะหยังโดยตลอด ประพรมน้ำพระพุทธมนต์ จ้วยเป๋นก๋ำลังใจ๋มาโดยตลอด มัดตี๋นมัดมือหื้ออยู่เสมอ ก็ถือว่าเป๋นฮ่มธรรมเหมือนหลวงพ่อท่านพระครูอาทรวิสุทธิคุณนั่นแหละ แต่คนละวัย อันนั้นก็ไปแถมวัยนึ่ง อันนั้นวัยห้าวหาญ แต่เปิ้นเดี๋ยวนี้เปิ้นอาพาธ หลวงปู่ครูบาอุ่นนี่เปิ้นเป๋นคนฮ้างน้อยแล้วก็หลังก่องเนาะ หลังก่องตั๋วน้อยไปเกี้ยวหมากแจ๊บๆ แหละ เกี้ยวบรรณะสมอนะ วันตี้ 2 แล้วก็วันตี้ 5 เถิงวันตี้ 11 งานทำบุญตัดหวายลูกนิมิตผูกพัทธสีมาอุโบสถ วัดร่องช้างพญาวัน ตำบลท่าตุ้ม อำเภอป่าซางเน่อ แล้วก็วันตี้ 11 เถิงวันตี้ 17 ธันวา งานเข้ากรรมปฏิบัติรุกขมูลกรรม วัดน้ำเพ้อพระโพธิมงคล คืนวันตี้ 13 ปี้น้องเฮาวัดน้ำเพ้อพระ อาตมาภาพจะไปแสดงธรรมตี้หั้นเน่อ วันตี้ 13 ธันวานะ วันตี้ 26 ตี้จะเถิงนี้เดือนพฤศจิกา บรรดาเหล่าคณะคลื่นสีขาวก็คงจะร่วมไปทำบุญยกฉัตรเจดีย์ 12 ราศี พระธาตุปี่ม้า ณ วัดป่าจั่น อำเภอเวียงป่าเป้า ซึ่งญาติโยมก็คงได้ยินต๋อนเจ๊า ตุ๊ลุงยองแล้วหลายรูปหลายต๋น ต้านพระครูวัดปากตังเจริญก็คงจะประชาสัมพันธ์ มีสปอร์ต มีหยัง ไปก็ขอหื้อไปอย่างบริสุทธิ์ใจ๋ ปิ๊กก็ขอหื้อปิ๊กอย่างสวัสดิภาพและอยู่รอดปลอดภัยเหมือนกั๋นจุโคจุคน จุใหญ่น้อยจายญิง และวันตี้ 29 ธันวา เจิญร่วมทำบุญฟังธรรมมหาจาติ พระเจ้าสิบจาติ ณ วัดจ๊างก๊ำ เริ่มเวลา 18 นาฬิกา 6 โมงเมื่อแลง ตาเตศน์ธรรมมาลัยเก๊า มาลัยป๋าย คาถาพัน พระเจ้าสิบจาติ ผูกตี้หนึ่ง ตี้สอง ตี้สาม จ๋นเถิงวันตี้ผูกตี้ 10 จะเป๋นเจ้าภาพกั๋นเตศน์กั๋นธรรมก็กั๋นละ 1,000 บาทเน่อ พระเจ้าสิบจาติ ประจ๋ำปี๋นั้นปี๋นั้นก็กั๋นละ 1,000 บาท ขอน้อมเอิ้นเจริญพรเน่อ วันตี้ 30 เวลาตี 5 เริ่มแสดงพระธรรมเตสนา อานิสงส์เวสสันตระ หรืออานิสงส์เวสสันดรชาดก เริ่มตั้งแต่ตี 4 เกิ่งตี 5 นี่แหละ เริ่มแสดงพระธรรมเตสนา ณ มณฑลพิธีวัดจ๊างก๊ำนี่แหละ ศาลาพระรามผามตอง ซึ่งเกยใจ๊เป๋นสถานตี้หล่อเตียน จะได้ใจ๊แหมเป๋นครั้งตี้ห้าแล้วเนาะ เป๋นครั้งสุดท้าย ก่อนตี้จะรื้อ ขอรอคอยจังหวะโอกาส ต้านเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ต้านผู้มีบารมีแก่กล้า จะได้มาทำศาลาเป๋นหลังคาเมธาสิทธิ์ ก็หลังใหญ่กว้าง ก็คงประมาณกว้างประมาณ 15 เมตรน่ะ ยาวประมาณ 40-50 เมตรมันน่ะญาติโยม ยกปื๊นก็คงจะใจ๊เวลาเมินอยู่ เพราะว่าอัตถปัจจัย ก็คงจะต้องอาศัยศรัทธาญาติโยมในทิศตังสี่ สักมี ต้องช่วงนี้ก็ร้องเพลงไอ้ก๊อต จักรพันธ์ อาครบุรีไปก่อนว่าต้องมีสักวัน เสร็จจากงานแล้วก็คงจะได้รื้อ เพราะว่ามันค่ำค่าต๋ามสมควรแก่เวลา ร่วม 2 ปี๋ ได้สร้างคุณูปการะแก่ญาติโยมตี้ไปมาหาสู่กั๋น กว่าวันพิธีวันตี้ 30 นี่ก็จะได้ประดับประดาต้นไม้ ตกแต่งสถานตี้เตศน์ธรรมมหาจาติ ใผมีบ่าป๊าว ใผมีกล้วยเนาะ บ่าป๊าว 12 คะแนง 12 ตี้ 12 ตี้มันเป๋นต้นเนาะ 12 ต้นตี้มันออกเงาะนะ 12 ต้นเกินก็ได้นะ บ่าป๊าว บ่าหนุน บ่าขามนะ กล้วย 12 เครือ บ่าป๊าว 12 คะแนง หรือ 12 บ่าป๊าวเงาะเนาะ ต้นหมาก ต้นบ่าค้อนก้อมนะ ต้นฟักบ่าลิดไม้เนาะ ตี้มันใจ๊เป๋นอาหารได้ ต้นบ่าขูด ต้นมะนาว ได้หมดอะญาติโยม เอามากิ๋นมาตานกั๋นได้เน่อ วันตี้ 30 ธันวา เติงธรรมมหาชาติ กวนข้าวติ๊บกั๋น ใผมีอันกล้วยอ้อย ป๊าวตาล งาขาว งาดำ งานุกเข้าเนาะ น้ำเผิ้ง น้ำอ้อย ข้าวสารอื่นๆ เนาะ จะเอามาใส่ขันเตศน์ขันธรรมก็ได้ ซึ่ง 1 ปี๋มีนึ่งเตื้อ ต้านมีอันใดก็ทำ โยมแม่ศรีเพ็ญ บ้านสันปะยังหน่อมนี่ก็ตั้งปรารถนาว่าจะถวายบ่าป๊าวหกขะแนงเนาะ หกขะแนงต้องมาขึ้นเอาคนเดียวเน่อเนาะ ถ้ามันบ่มีใผก็จะขึ้นเอาในวัดนี่แหละ ในวัดนี่ก็มีหลายขะแนงอยู่ จะใจ๊ 12 ขะแนง หรือ 12 ทลายนะ หื้อมันกล้วยอ้อย ป๊าวตาล ฟักแฟงแตงเต้าเนาะ ประดับประดาต๋ามสมควร ขัดราชวัตร ขัดฉัตรธงกั๋นต๋ามนั้นนะ วันตี้ 31 ก็ฟังสวดมนต์ข้ามปี๋ เวลา 11 โมงเมื่อคืน วันตี้ 1 มกราก็สืบจะต๋าหลวง ไถ่ชีวิตน้องวัวเก้าชีวิต หรือตอดผ้าป่าปันก๋อง ทำบุญซื้อตี้ดิน 7,000 ตารางเมตร ต๋ามเจตนาของต้าน เพราะฉะนั้นค่ำคืนนี้ญาติโยมสาธุชน อยู่จุดไหนม่วงใดก็ลองโทรศัพท์กั๋นมาเน่อ 0861875325 ทักทายกั๋นต๋ามสมควรแก่เวลาก่อนจะนำรายก๋านจากต้านไป ทักทายกั๋นมาอยู่จุดไหนม่วงใด ช่วงเวลาก่อน 2 ทุ่มนี่ก็ต้องทำใจ๋กั๋นเนาะ วันนี้เป๋นวันติ๊ดตวย มีก๋านมีงานเหนือๆ ใต้ๆ อาจจะมีไปงานหั้นงานนี่กั๋นเนาะ เฮาว่ากั๋น บางต้านก็ไปแต่หัววัน ไปทำบุญวัดนั้นวัดนี้ อาจจะมีงานกิจกรรมหยังเกิดขึ้น ก็ไปร่วมกั๋นเนาะ น้อมเอิ้นเจริญพร ขออนุโมทนาครับ ญาติโยมสาธุชน โยมปี้เจียงใหม่ เพราะฉะนั้นถือว่ามีโอกาสร่วมกั๋นกิ๋นร่วมกั๋นตาน เพราะฉะนั้นในฐานะตี้เฮาเป๋นพุทธบริษัท มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ ใก้ปี๋แล้ว ใผตี้ปี๋หน้าอายุลงท้ายด้วยเลข 1 เลข 3 เลข 5 เลข 7 เลข 9 ก็ปากั๋นหมั่นสืบจะต๋าอยู่เนาะ สืบจะต๋าปังสกุลเหียตี้วัดจังกำ เจริญพร อ๋อ แม่ฟังอยู่เน่อ เจ้า ปี้น้องบ้านสันข้าวแคบก๋างเนาะ วันหน้าแม่ก็ตั้ง ก็อย่างคนว่าให้มีสักวันนะ จะต้องมีสักวันนะ แม่ใค่ไปหัน แม่ก็ใค่ไปทำบุญเจ้า โอ้ มาเต๊อะ มาโวยก็ได้หันโวย เจ้า ปาหมู่ก่ะ 10 คนก็มาหรอ อันว่า เจ้า มันก็อันแม่ก็อันใค่ไปเนาะ มันเดี๋ยวนี้แม่เลี้ยงหลานนะ แม่ใค่ไปกั๋นนาหรอก โอ้ เอามาตวยก่ะ มัดตังหลังนั่น ก่ำลังได้ 9 เดือนเจ้า เนี่ย เลี้ยงลูกก็ต่อหลาน มีหลานก็ต่อเหลนเนี่ย มาแม่เอ๋ย เจ้า แล้ววันหน้านะเจ้าจะไป อัน วันหน้านะแม่จะไปหาปี้อุ๊บวัดบ้านเสาข้าวแคบปู้นนั้น แล้วแม่จะ เปิ้นมีเบอร์ของต้านนะเจ้า ต้านมาหาเจ้า เจ้าแม่ใค่ทำบุญสักหน่อย อ๋อ แม่ครูออดอะ แม่ครูอุดอะ เจ้า เจ้า ไปฝากเปิ้น เจ้า เอาไปทำบุญโดยอีหนอก พระเจ้าล้านตองเนาะ แม่ทหารวัดจังกำอะเจ้า โอ้ วัดน้อยๆ แม่มาผ่อเต๊อะ จ้ะ น่าจะต้านมาหาจ้ะ แม่ก็บ่เกยหันจักเตื้อ ได้ยินแต่เสียง อาตมาก็ตั๋วน้อย บ่ใจ้ตั๋วใหญ่ แม่ครูอุดนะเจ้า เจ้า เจ้า โมทนาแม่เน่อ เจ้า อยู่บ้านใก้กั๋นลูก เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า แม่บ้านสันข้าวแคบก๋าง โทรกั๋นเข้ามาเน่อ สองสายสามสายก็ว่ากั๋นไป วันนี้เป๋นวันอาทิตย์ วันพูกนี้ก็จะต้องทำงานเนาะ มีก๋านมีงาน มีภาระธุระ พยายามกระทำบำเพ็ญหื้อเป๋นไป อย่าหื้อขาดตกบกพร่อง เจริญปอนแม่จันดี นมัสก๋านเจ้า ฟังอยู่เน่อ เข้าใจ๋ดีเนาะ เข้าใจ๋ดี วันพูกจะไปลืม วันพูกจะไปลืมวันศีลเน่อ เจ้า เจ้า โมทนาเน่อ เจ้า แม่ครูเหรียญทอง ไหว้สาเจ้า ฟังอยู่เน่อเจ้า รอบสองเนาะ เจ้า เตรียมครัวไปวัดแล้วเนาะ เตรียมครัวเจ้า เตรียมครัวไปวัด เตรียมสอบไอ้ข้าวสวย อะหยังเนี่ยก็เจ้า เตรียมไว้ พรุ่งนี้ก็จะได้ติดไปด้วยเนาะ เจ้า เจ้า ถวายก๋ำลังใจ๋นะเจ้า เจริญปอนนะ แม่ครูเหรียญทอง บ้านต้อเมืองลังเนาะ 0861875325 โทรศัพท์ทักทายกั๋นไปนั่น อยู่จุดไหนโมงใดเป๋นจาใดพ่อง วันนี้อู้เป๋นจาใดหลายอย่างเนาะ ได้แผวฟังแผวก็ทอดป๋าอินทรีปู้นแหละ ทอดป๋าอินทรีว่า แก๋งผีตานว่า คั่วเห็ดลมว่า สะปะสะเปดเนาะ วันนี้ก็ญาติโยมตางบ้านพระบาทเปิ้นก็ทำบุญทำศาลา ทำบุญทานศาลา มีดนตรงดนตรีก็ลึ่งตึงตั้งก็เงียบไปแล้ว แต่เจ๊านี้ไปกิ๋นไปตานกับเปิ้นเป๋นสงฆ์พิธีเตสนาธรรมกั๋นเนาะ วันนี้ก็มีโอกาสได้ฮ่วมกิ๋นฮ่วมตาน ส่วนใดส่วนนึ่งตี้อาตมาภาพกระทำบำเพ็ญในคืนนี้ ขอเป๋นพลังปัจจัยและอาราธนาเอาคุณพระศรีรัตนตรัย อานิสังสผลศีลสุตาธิคุณ ตี้อาตมาภาพก็ดี ญาติโยมตี้อยู่ตางบ้านฟังคลื่นนี้อยู่ก็ดี ทำส่วนดีๆ ขอหื้อดีบวกดี เป๋นอภิมหาดี กลับก๋ายเป๋นตบะเดชะ ไหวหน้าเป๋นฉัตรแก้วพิดานคำ คลี่มุงบังหื้อเจ้าศรัทธา โยมป้อโยมแม่ โยมปี้โยมอ้าย โยมเปื้อน น้องๆ นุ่งๆ ลูกเต้าเหล่าหลาน บริวารญาติมิตรผู้มีจิตอันเป๋นกุศล เข้าสู่นิทราหลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา สะทาโสตถี ภะวันตุโว อายุ วัณโณ สุขัง พลัง ขอเจริญปอน